వెరీ గుడ్ ఈవినింగ్, వెల్కమ్ టు మహా న్యూస్. గత 20 సంవత్సరాలుగా మేనేజ్మెంట్, హోటల్ మేనేజ్మెంట్, బీకామ్ కంప్యూటర్స్, బీఎస్సీ ఫుడ్ టెక్నాలజీ, బీఎస్సీ ఫుడ్ న్యూట్రిషన్ కోర్సులలో ఎంతో మంది విద్యార్థులకు ఉపాధి అవకాశాలు కల్పిస్తూ విద్యారంగంలో అగ్రగామిగా పేరుగాంచిన సంస్థ సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్. ఈ విద్యా సంస్థలో చదువుకున్న విద్యార్థులు ఇప్పటికే దాదాపు 20,000 మందికి పైగా దేశ విదేశాలలో ప్రముఖ 5-స్టార్ హోటల్స్, మల్టీనేషనల్ కంపెనీస్, ఏవియేషన్ ఇండస్ట్రీస్, కార్పొరేట్ హాస్పిటల్స్, ఫుడ్ ఇండస్ట్రీస్, ఫార్మా న్యూట్రికల్ ఇండస్ట్రీస్, అలాగే గవర్నమెంట్, ప్రైవేట్ సంస్థలలో క్యాంపస్ ప్లేస్మెంట్స్ ద్వారా ఉన్నత ఉద్యోగులుగా స్థిరపడ్డారు. విశాఖపట్నంలోని ద్వారకానగర్, సాగర్ నగర్లో, అలాగే హైదరాబాద్లోని ఆర్టీసీ క్రాస్ రోడ్స్, రామ్నగర్, పియాపూర్, షేర్లింగంపల్లిలో 5 క్యాంపస్లను సన్ ఇంటర్నేషనల్ విజయవంతంగా నడుపుతూ విద్యార్థులకు మంచి భవిష్యత్తును అందిస్తోంది. అలాగే సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ కోర్సుల యొక్క ప్రత్యేకతలు, వాటి వల్ల భవిష్యత్తులో ఉపయోగాలు మనతో చర్చించడానికి సన్ ఇంటర్నేషనల్ క్యాంపస్ హెడ్ క్రాంతి గారు మన దగ్గర ఉన్నారు. అయితే వారితో చర్చించే ముందు సన్ ఇంటర్నేషనల్ ఇన్స్టిట్యూట్ యొక్క ఫెసిలిటీస్, అలాగే ఇన్ఫ్రాస్ట్రక్చర్స్ ని ఏవి రూపంలో ఒక్కసారి చూద్దాం. Never serious about life. My careless attitude was a concern for my people. Luckily, I studied at a great place, and that made all the difference. Today, I'm the master chef at a 5-star hotel and serving my first guest. Today is my big day. This is the bright side. Thanks to Sun. I'm always at the forefront of breaking conventions, thinking beyond the obvious. That made me go against my parents' wishes and choose business management. Today, I'm a successful manager presenting the company's sales strategy. Today is my big day. This is the bright side. Thanks to Sun. Sun. Everyone dreams of making it big in life, but only a few make it to the top because they are fortunate to be at the right place at the right time. That makes their future bright. This is where dreams are built. And I still remember my first day of college. My first day was filled with surprises. I was overwhelmed by the director's inspirational message and warm welcome. It felt like a family bonding, and I was happy to be a part of the Sun family. Sun, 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 Sun. I was always in a playful mood and chopped the vegetables the wrong way. It was tough to focus on work. When I tried, I picked up the wrong tool. At Sun, we are blessed to have teachers who strive for our perfection. My first time in a group discussion was feeling so nervous. I had a lot to say but couldn't. Our director advised me to have a good eye contact with others in the group. That boosted my confidence and made others attentive. These seeds of motivation at Sun made me a great speaker. Sun, Sun. Sun believes in the real spirit of Atithi Devo Bhava and trains us on the art of welcoming guests and front office management in a real environment. This is where the classroom theory meets practical exposure. The interactive classroom sessions inspired hope, ignited imagination, and instilled a love of learning. We enjoyed and savored every bit of it. Our professors had answers to all the questions to come. A good ambience sets the right mood. At Sun, we were trained to create a better one, and sometimes even the best. The excellent lab facility kept us in sync with technology and made us better managers.
Good health starts with good food. The Food and Nutrition Lab works on this principle to make the world a healthy place. The mock restaurant setup gave more practical insights into the world of hotel management. An investment in knowledge pays the best interest. We constantly improved our learning curve with the wealth of books in the library. We all make mistakes, but the faculty at Sun ensures that you learn from your mistakes and become experts. The guest lectures at Sun motivated and transformed us into future leaders. They also left us with many fond memories. Food presentation is essential to the success of a dish, and we perfected it. The college encouraged us in cultural and sports events that built a well-rounded profile. The mock interview guidance made us placement ready. Industry experts gave valuable inputs to work on new ideas. The corporate internships helped us build a successful career. We were at the right place at the right time and fulfilled our dreams. We followed the Sun's path, and now success follows us. Sun International Institute of Tourism and Management, Vishakhapatnam, Rishikonda, Hyderabad. Right. Hi, Kranti Garu. Hello. First of all, congratulations, Andy. Alage successful ga 5 campus lanu Sun International Institute run chestundi. Aithe Sun International Institute ye course lanu andistundandi? Yes, Andy. 10th complete ayin tarvata maa daggara 5 years integrated program undandi. Ante inter 2 years hotel management chadukuntaru plus 3 years degree course kuda maa daggare untundandi. 4 years vallu college lo chadukuntaru, 1 year complete ga training ki vellipotharu anamata. 10th tarvata diploma in hotel management kuda chadavachandi, adi 1 and half year course. So 1 year college lo chadukuntaru and 6 months training period lo untaru anamata. Inter complete ayipoyin tarvata ante irrespective of any group, MPC, BIPC, MEC, HEC, CEC, ilanti a kind of a intermediate group complete cheskunna kuda వాళ్ళు బీబీఏ తీసుకోవచ్చండి. బీబీఏలో 3 స్పెషలైజేషన్స్ ఉన్నాయి మా దగ్గర, బీబీఏ జనరల్, బీబీఏ బిజినెస్ అనలిటిక్స్, బీబీఏ ట్రావెల్ అండ్ టూరిజం. అండ్ బీకామ్ కంప్యూటర్స్ కూడా మా దగ్గర అవైలబుల్గా ఉందండి. అండ్ సైన్స్ బ్యాక్గ్రౌండ్ నుంచి వచ్చే స్టూడెంట్స్ కోసం అయితే బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్, బీఎస్సీ ఫుడ్ టెక్నాలజీ మా దగ్గర అవైలబుల్గా ఉందండి కోర్స్. అలాగే బ్యాచులర్స్ ఇన్ హోటల్ మేనేజ్మెంట్ కూడా మేము అందించడం జరుగుతుంది. అండ్ డిగ్రీ అలాగే బీటెక్ కంప్లీట్ చేసిన స్టూడెంట్స్ కోసం మేము ఎంబీఏ కోర్సెస్ ఆఫర్ చేస్తున్నామండి. ఎంబీఏలో జనరల్ సబ్జెక్ట్స్ ఉంటాయి, అంటే ఫినాన్స్, మార్కెటింగ్, ఐటీ అండ్ హెచ్ఆర్ చదవాలనుకునే స్టూడెంట్స్ ఎంబీఏ జనరల్ తీసుకోవచ్చు. అండ్ డ్యూయల్ స్పెషలైజేషన్ చాలా రేర్ కాలేజెస్లో ఉంటాయండి. సో అలా డ్యూయల్ స్పెషలైజేషన్ చేయాలనుకున్నా కూడా మా దగ్గర అవైలబుల్గా ఉంది. అండ్ హోటల్ మేనేజ్మెంట్ మేము ఇంటర్ అప్పుడు చదవాలనుకున్నాం, లేదు డిగ్రీ అప్పుడు చదవాలనుకున్నాం, కానీ చదవలేకపోయాం, మా డ్రీమ్స్ని అచీవ్ చేయలేకపోయాం అనుకునే స్టూడెంట్స్కి ఒక బెటర్ ఆప్షన్, మీరు ఎలాంటి బ్యాక్గ్రౌండ్ నుంచి వచ్చినా, అంటే బీఎస్సీ బ్యాక్గ్రౌండ్ అయినా, బీకామ్ చదివినా, లేదు బీబీఏ కంప్లీట్ చేసుకున్నా కూడా ఎంబీఏ హోటల్ మేనేజ్మెంట్ మేము ఆఫర్ చేస్తున్నామండి. ఎంబీఏ టూరిజం అండ్ హాస్పిటాలిటీ మేనేజ్మెంట్ రెండు తెలుగు రాష్ట్రాల్లో ఈ కోర్స్ ఆఫర్ చేస్తున్న ఒకే ఒక్క కాలేజ్ సన్ కాలేజ్ అండి. అయితే క్రాంతి గారు, కంపారిటివ్ అదర్ కాలేజెస్, మన కాలేజ్ స్పెషాలిటీస్ ఏంటండి? ఎస్ అండి, ఇవన్నీ రెగ్యులర్ డిగ్రీ ప్రోగ్రామ్సే కదా. డిగ్రీ అంటే ఇది ఎక్కడైనా అవే కోర్సెస్ కదా. సన్ కాలేజ్లోనే ఎందుకు జాయిన్ అవ్వాలి అనుకునే వాళ్ళకి ఫస్ట్ నేను చెప్పేది ఏంటంటేనండి, ఓన్లీ చదువు అంటే సన్ సిలబస్, యూనివర్సిటీ ప్రొవైడ్ చేసే సిలబస్ మాత్రమే చెప్తే బెస్ట్ పాసిబుల్ ఎడ్యుకేషన్ మేము ప్రొవైడ్ చేసినట్టు అవుతుంది. అది కాకుండా అంటే దీంతో పాటు మేము ఇంకా ఏం ప్రొవైడ్ చేయగలము అంటే అసలు కంప్లీట్గా మాది యునీక్ కరికులం అండి. అంటే యూనివర్సిటీస్ ఇచ్చే సిలబస్తో పాటు మేము ఇండస్ట్రీ ఎక్స్పోజర్ ఇస్తామన్నమాట. మా ప్రతి కోర్స్ కూడా ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్స్,
అంటే ఇండస్ట్రీస్తో సమ్మిళితమై ఉన్న ప్రోగ్రామ్స్ అన్నమాట. అంటే ప్రతి స్టూడెంట్ని, బీబీఏ స్టూడెంట్ అవనివ్వండి, బీకామ్ స్టూడెంట్, బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ అవ్వచ్చు, హోటల్ మేనేజ్మెంట్ అవ్వచ్చు, ఏ స్టూడెంట్ అయినా కూడా చదువుకునేటప్పుడు ఒకసారి వాళ్ళకి సంబంధించిన సబ్జెక్ట్ రిలేటెడ్ ఇండస్ట్రీని విజిట్ చేస్తారు. అప్పుడు వాళ్ళు ప్రాక్టికల్గా అక్కడికి వెళ్ళినప్పుడు, వాళ్ళ థియరిటికల్గా వీళ్ళు క్లాస్లో ప్రొఫెసర్స్ చెప్పినప్పుడు, అక్కడ వాళ్ళు పర్సనల్గా అక్కడికి వెళ్ళి కళ్ళకు కట్టినట్టు చూసినప్పుడు వాళ్ళు కోరిలేట్ చేసుకోగలుగుతారు, వాళ్ళకి ఎక్స్ట్రా నాలెడ్జ్ లభిస్తున్నట్టు అనమాట. అండ్ అట్ ద సేమ్ టైం మేము ఇంటర్న్షిప్స్కి పంపిస్తామండి సెకండ్ ఇయర్ ఆన్వర్డ్స్. అంటే ఇట్ డిపెండ్స్ ఆన్ ద కోర్స్. బీఎస్సీ వాళ్ళనైతే 5th-7th పంపిస్తాము, హోటల్ మేనేజ్మెంట్ వాళ్ళనైతే ఈవినింగ్ పార్ట్ టైం జాబ్స్కి ఎంకరేజ్ చేస్తాము, బీబీఏ బీకామ్ స్టూడెంట్స్ని అయితే మనం జనరల్గా సెకండ్ ఇయర్ నుంచి ఇంటర్న్షిప్స్కి పంపిస్తాం. ఎందుకు పంపిస్తామండి, ఎందుకు అంటే ఇంటర్న్షిప్స్ అంటే ఏంటి అంటే చదువుకునేటప్పుడే వీళ్ళు వాళ్ళ సబ్జెక్ట్ రిలేటెడ్ కంపెనీస్లో వాళ్ళు ఇంటర్న్స్గా జాయిన్ అవుతారు. అంటే నథింగ్ బట్ ఎ జాబ్ అన్నమాట. 9-5 అకార్డింగ్ టు ద కంపెనీ టైమింగ్స్ ప్రకారం అక్కడికి వెళ్ళి వాళ్ళు వర్క్ చేయటం వల్ల సబ్జెక్ట్ నాలెడ్జ్ మీద ఎక్కువ గ్రిప్ వస్తుంది, ప్రాక్టికల్ నాలెడ్జ్ పెరుగుతుంది, రియల్ టైమ్ ఎక్స్పీరియన్స్ వస్తుంది. అలాగే వీళ్ళు పనిచేసిన 3 months or 4 months పీరియడ్కి వాళ్ళకి ఎక్స్పీరియన్స్ సర్టిఫికేట్ కూడా వస్తుంది. అంటే ఇదే ట్రెడిషనల్ కోర్స్ వేరే కాలేజ్లో జాయిన్ అయితే వాళ్ళు ఫ్రెషర్స్ అవుతారండి. ఇదే కోర్స్ మన కాలేజ్లో జాయిన్ అయితే ఆఫ్టర్ 3 years వాళ్ళకి అసలు ప్రొబేషన్ పీరియడ్ అవసరం లేదు, ట్రైనింగ్ అవసరం లేదు. చదువుకునేటప్పుడు ఇంటర్న్షిప్ చేస్తారు కాబట్టి వాళ్ళకి డైరెక్ట్గా జాబ్ ప్లేస్మెంట్స్ ఇచ్చే అవకాశాలు చాలా ఉన్నాయన్నమాట. అంటే అట్లీస్ట్ ప్రతి స్టూడెంట్ దగ్గర మినిమం 6 months నుంచి 1 year ఎక్స్పీరియన్స్ సర్టిఫికేట్స్ మన స్టూడెంట్స్ దగ్గర ఉంటాయి. కాబట్టి ఇది చాలా అడ్వాన్స్, అంటే ఇండస్ట్రీ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్స్ అనేవి ఈ జనరేషన్ స్టూడెంట్స్కి చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే బయట ఇప్పుడు చదువు మాత్రమే చెప్తే రేపు అక్కడికి వెళ్ళిన తర్వాత వీళ్ళ నాలెడ్జ్ ఏమాత్రం సరిపోదు. ఎందుకంటే ఇకనామికల్లీ లేకపోతే అసలు మనం చూస్తున్నాం సిచ్యువేషన్స్ అన్నీ కూడా చాలా టెక్నాలజీ కానివ్వండి, సాఫ్ట్వేర్స్ కానీ చాలా అప్గ్రేడెడ్ అయిపోతున్నాయి. ఈ 3 ఏళ్ళ తర్వాత ఇంకా ఒక రెవల్యూషన్ రావచ్చు. సో అలాంటి ఛాలెంజెస్ని మన స్టూడెంట్స్ తట్టుకోగలగాలి, నిలబడగలగాలి. ఆ ఛాలెంజెస్ని వీళ్ళు ఓన్ చేసుకొని వీళ్ళు సెల్ఫ్ మోటివేటెడ్గా ఉండాలి అంటే సో ఇండస్ట్రీ ఎక్స్పోజర్ అనేది చాలా ఇంపార్టెంట్. సో దట్ ఈస్ వై ఆప్ట్ ఫర్ ద సన్ కాలేజ్. యంగ్ ఆస్పిరెంట్స్ ఎవరైతే ఉన్నారో తప్పకుండా కాలేజ్ని విజిట్ చేయండి, అడ్మిషన్ తీసుకోండి. అయితే క్రాంతి గారు ఇప్పుడే ఇంటర్న్షిప్స్ కోసం చెప్పారు, అయితే మన స్టూడెంట్స్ ఏ కంపెనీస్లో ఇంటర్న్షిప్ చేస్తున్నారండి ఇప్పుడు? అంటే ఇంటర్న్షిప్ చేసిన వాళ్ళు ఏ కంపెనీస్లో వర్క్ చేస్తూ ఉన్నారు? ఎస్ అండి, బీబీఏ అంటే వాళ్ళ సబ్జెక్ట్ రిలేటెడ్ అండి. ఇంతకు ముందే నేను మీకు చెప్పాను, అంటే బీబీఏ జనరల్ అనుకోండి, హెచ్ఆర్ ఫినాన్స్ మార్కెటింగ్ డిపార్ట్మెంట్స్లో వాళ్ళు ఇంటర్న్స్గా వర్క్ చేస్తారు. అదే బీబీఏ బిజినెస్ అనలిటిక్స్ చదువుకుంటున్న స్టూడెంట్స్ అనుకోండి, వాళ్ళు ఇటు మేనేజ్మెంట్ సైడ్ వెళ్ళొచ్చు, లేదా వాళ్ళు ఐటీ ఇండస్ట్రీ సైడ్ కూడా వాళ్ళు ఇంటర్న్షిప్స్ చేయొచ్చు. అలాగే బీబీఏ ట్రావెల్ అండ్ టూరిజం స్టూడెంట్స్ అనుకోండి, వీళ్ళు టూరిజం ఏజెన్సీస్, ట్రావెల్ ఏజెన్సీస్, లేదా పాస్పోర్ట్ ఆఫీసర్స్, లేదు ఎయిర్పోర్ట్స్లో వీళ్ళు వర్క్ చేయొచ్చు. అలా అంటే డిపెండ్స్ అండి. అంటే మా స్టూడెంట్ ఎక్కడ ఇంటర్న్షిప్ చేస్తున్నాడు అంటే క్యాటగరైజ్ చేసి చెప్పడం అనేది చాలా కష్టం అన్నమాట. అకార్డింగ్ టు దేర్ స్ట్రీమ్స్, అంటే మీరు యూ కెన్ నేమ్ ఎనీ ఎంఎన్సీ కంపెనీ అండి, మల్టీనేషనల్ కంపెనీస్ అన్ని ఏది మీరు మాట్లాడితే అమెజాన్ దగ్గర నుంచి స్టార్ట్ చేస్తే టీసీఎస్, అలాగే యాక్సెన్షియర్ కానివ్వండి, లేదు వెన్ ఇట్ కమ్స్ టు ద హోటల్ ఇండస్ట్రీ అనుకోండి మ్యారియట్ ఏంటి, అలాగే ట్రైడెంట్ కానివ్వండి, ఐటీసీ గ్రాండ్ కాకతీయ, ఇలా అన్ని హోటల్ ఇండస్ట్రీస్లో బెస్ట్ ప్రాపర్టీస్లో మా స్టూడెంట్స్ అందరూ ఇంటర్న్షిప్స్ చేస్తున్నారండి. సో వాళ్ళకి ఎలా ఉంటుందంటే అకార్డింగ్ టు ద టైమింగ్స్, అకార్డింగ్ టు దేర్ కేపబిలిటీస్ అండ్ కంపెనీ నామ్స్ ప్రకారం వాళ్ళకి మినిమం 5,000 నుంచి మాక్సిమం అంటే 15,000 రూపీస్ ఇంటర్న్షిప్ చేసేటప్పుడే వాళ్ళకి అమౌంట్ గెయిన్ చేస్తూ ఉంటారన్నమాట. అయితే ఏ హోటల్స్లో హోటల్ మేనేజ్మెంట్ పూర్తి చేసిన వాళ్ళకి అవకాశాలు ఉంటాయి, అలాగే శాలరీ ఎంత ఉంటుంది, ప్యాకేజ్ అది ఎలా ఉంటుందండి? ఎస్ అండి, హోటల్ మేనేజ్మెంట్ కోర్స్ అనేది 3 years డిగ్రీ ప్రోగ్రామ్ అండి. సో ఇది మీరు కోర్స్ అంటే హోటల్ మేనేజ్మెంట్ చదివితే వేరే ఇంకెక్కడా జాబ్స్ రావేమో అని చాలామంది భయపడుతూ ఉంటారండి. ఈ కోర్స్ ఏదైతే ఉందో 3 years కంప్లీట్ చేసుకున్న తర్వాత ఇట్ ఈజ్ లైక్ ఎనీ అదర్ డిగ్రీ. వీళ్ళు గవర్నమెంట్ జాబ్స్కి అలాగే సెంట్రల్ గవర్నమెంట్ జాబ్స్కి కూడా వీళ్ళు అప్లై చేసుకోవచ్చండి. అండ్ హోటల్స్, వెన్ ఇట్ కమ్స్ టు ద హోటల్స్,
వాళ్ళు వాళ్ళకి చాలా మంచి మంచి అవకాశాలు ఉన్నాయి. ఇప్పుడు జనరేషన్ ఎంత ఫాస్ట్గా ఉందంటానండి, మేము చాలా త్వరగా సెటిల్ అయిపోవాలి, త్వరగా మేము అందరిలో నేమ్ తెచ్చుకోవాలి, ఒకళ్ళ మీద డిపెండ్ అవ్వకూడదు, మేము మా పేరెంట్స్కి మంచి పేరు తీసుకురావాలి, లేదా మా రిలేటివ్స్ అందరిలోకి నేనే బెస్ట్గా నేను సెటిల్ అవ్వాలి అని చాలా ఇలాంటి మంచి మంచి ఆస్పిరెంట్స్ ఉంటున్నారండి స్టూడెంట్స్. మంచి మంచి అంటే ఇలాంటి గోల్స్ పెట్టుకోవడం కూడా చాలా మంచిదండి లైఫ్లో. సో ఇప్పుడు ఏమవుతుందంటే ఆ స్టూడెంట్స్ చాలామంది ఇంత ఫాస్ట్ గ్రోత్ కావాలనుకునే వాళ్ళు జనరల్గా హోటల్స్ కాకుండా ఓన్ బిజినెస్ స్టార్ట్ చేయడానికి ప్రిఫర్ చేస్తూ ఉంటారు అన్నమాట. సో వాళ్ళు బేకరీస్ పెట్టుకోవచ్చు, రెస్టారెంట్స్ పెట్టుకోవచ్చు, లేదా చిన్న కెఫేస్ పెట్టుకోవచ్చు, లేదు క్లౌడ్ కిచెన్స్ ఓపెన్ చేసుకోవచ్చు. క్లౌడ్ కిచెన్స్ అయితే తక్కువ ఇన్వెస్ట్మెంట్తో ఎక్కువగా వాళ్ళు ప్రాఫిట్ సంపాదించే అవకాశాలు చాలా ఉంటాయండి. అండ్ మీరు ఎంత ప్లేస్లో మీరు రెస్టారెంట్ పెట్టారు లేదా స్టార్టప్ పెట్టారు అనేది ఎవరు చూడరండి. మీరు కనుక టేస్టీ డిలీషియస్ ఫుడ్ ఆర్డర్ చేసిన విత్ ఇన్ 5 to 10 minutes కనుక మీరు ప్రొవైడ్ చేయగలుగుతున్నారు అంటే దాట్స్ ద సీక్రెట్ ఆఫ్ యువర్ సక్సెస్ అని చెప్పచ్చు. అంత అంటే ఫుడ్ బాగుంటే చాలండి, ప్లేస్ లేకపోయినా కూడా వాళ్ళు అడ్జస్ట్ అయ్యి తిని వెళ్ళిపోతూ ఉంటారు. మనకి మనం తెలుసు మన తెలుగు రాష్ట్రాల్లో ఫుడ్కి ఎక్కువగా మనం ప్రిఫరెన్స్ ఇస్తూ ఉంటాం. ఇప్పుడు కూడా హోటల్ ఇండస్ట్రీ చాలా బాగా బూమ్ అయిందండి. లాస్ట్ 5 years నుంచి చూసుకుంటే చాలా ర్యాండమ్గా గ్రోత్ వచ్చిందండి. ఆపర్చునిటీస్ కూడా అన్ని ఆపర్చునిటీస్ మీకోసం వెయిట్ చేస్తున్నాయి. సో హోటల్ మేనేజ్మెంట్ చదవాలనుకుంటున్న స్టూడెంట్స్ ఇమీడియట్గా స్క్రీన్ మీద స్క్రోల్ అవుతున్న నెంబర్కి కాల్ చేసి అడ్మిషన్ తీసుకోవచ్చు. అయితే క్రాంతి గారు, ఎంబీఏ బీబీఏ చేయడం ద్వారా ఉద్యోగ అవకాశాలు ఎలా ఉంటాయంటారు? ఎస్ అండి, బీబీఏ జనరల్ చదివే స్టూడెంట్స్ హెచ్ఆర్ డిపార్ట్మెంట్లో వర్క్ చేయొచ్చు, అలాగే ఫినాన్స్ డిపార్ట్మెంట్లో వర్క్ చేయొచ్చు, మార్కెటింగ్లో డిపార్ట్మెంట్ సైడ్ వెళ్ళొచ్చండి. అలాగే బీబీఏ బిజినెస్ అనలిటిక్స్ చదివిన స్టూడెంట్స్ వాళ్ళు ఐటీ ఇండస్ట్రీ సైడ్ వెళ్ళొచ్చు, లేదు మేనేజ్మెంట్ అంటే హెచ్ఆర్ ఫినాన్స్ మార్కెటింగ్ ఇటు సైడ్ కూడా వాళ్ళు వెళ్ళొచ్చు. లేదు బీబీఏ బిఏ చదివిన తర్వాత ఒక 6 months ఏదైనా సాఫ్ట్వేర్ నేర్చుకుని అప్పుడు భూమిలో ఉన్న సాఫ్ట్వేర్ ఏదైనా నేర్చుకుని సాఫ్ట్వేర్ ఇండస్ట్రీ సైడ్ కూడా వాళ్ళు వెళ్ళిపోవచ్చండి. అంటే దిస్ ఈజ్ అ షార్ట్ కట్ అని చెప్పొచ్చు అనమాట. అలాగే బీబీఏ ట్రావెల్ అండ్ టూరిజం కోర్స్, ఈ కోర్స్ చదివిన స్టూడెంట్స్ అయితే పాస్పోర్ట్ ఆఫీసర్స్లో వర్క్ చేయొచ్చు, ఎంబసీస్, కాన్సులేట్స్, టూరిజం డిపార్ట్మెంట్స్, ట్రావెల్ ఏజెన్సీస్, ఇలాంటి కైండ్ ఆఫ్ ప్లేసెస్లో వాళ్ళు అవకాశాలు సంపాదించవచ్చు. వెన్ ఇట్ కమ్స్ టు ద ఎంబీఏ అండి, ఎంబీఏలో కూడా సేమ్ సబ్జెక్ట్స్ మేనేజ్మెంట్ సబ్జెక్ట్స్ ఉంటాయండి జనరల్లో. సో ఫినాన్స్, మార్కెటింగ్, ఐటీ, అలాగే హెచ్ఆర్ డిపార్ట్మెంట్లో వర్క్ చేయాలనుకుంటున్న వాళ్ళు ఆ ఎంబీఏ జనరల్ చూస్ చేసుకుంటూ ఉంటారు. సో ఆ డిపార్ట్మెంట్స్లో వాళ్ళకి జాబ్స్ వస్తాయండి. అలాగే ఎంబీఏ టూరిజం అండ్ హాస్పిటాలిటీ మేనేజ్మెంట్, వీళ్ళు హోటల్ ఇండస్ట్రీలో వెళ్ళాలి అనుకుంటున్న వాళ్ళు ఈ కోర్స్ చూస్ చేసుకుంటూ ఉంటారు. సో వీళ్ళకి ఎక్కువగా అబ్రాడ్ వెళ్ళే ఛాన్సెస్ కూడా ఎక్కువ ఉన్నాయండి. ఎంబీఏ ట్రావెల్ అండ్ టూరిజం చదువుకున్న స్టూడెంట్స్కి చాలా అంటే క్విక్గా వాళ్ళు పిక్ అవుతూ ఉంటారు అన్నమాట ఇంటర్నేషనల్ ప్లేస్మెంట్స్కి. సో వీళ్ళకి అవకాశాలు కూడా చాలా బాగుంటాయండి. అండ్ బీకామ్ కూడా ఎస్పెషల్లీ నేను ఇక్కడ మాట్లాడాలి, ఎందుకంటే బీకామ్ హ్యాస్ ఇట్స్ ఓన్ యునీక్ ఇది అని చెప్పాలన్నమాట. అంటే బీకామ్ గ్రేట్నెస్ ఏంటంటేనండి, ఒక పక్కన ఫినాన్స్ మా బ్యాంకింగ్ సెక్టార్ సైడ్ వెళ్ళొచ్చు, అండ్ ఇంకొక సైడ్ ఏంటంటే వాళ్ళు వెబ్ డిజైనర్స్, యాప్ డెవలపర్స్, వెబ్ ప్రోగ్రామర్స్, అండ్ అంటే మనకి ఎలా స్విగ్గీ, జొమాటో, ర్యాపిడో ఇలాంటి కైండ్ ఆఫ్ యాప్స్ మనకి ఎలా అయితే వచ్చాయో, సో దే కెన్ క్రియేట్ దేర్ ఓన్ యాప్స్ అనమాట. యాప్ డిజైన్ చేసేవాళ్ళు ఒకళ్ళు అయితే దాన్ని ప్రోగ్రామ్ చేసేవాళ్ళు సెపరేట్ డిపార్ట్మెంట్ ఉంటుంది. సో వాళ్ళకి ఏ సైడ్ ఇంట్రెస్ట్ ఉంటే అటు సైడ్ వెళ్ళొచ్చండి. అండ్ వెన్ ఇట్ కమ్స్ టు బీఎస్సీ ఫుడ్ అండ్ న్యూట్రిషన్ కూడా చాలా బాగుంటుందండి సైన్స్ బ్యాక్గ్రౌండ్ స్టూడెంట్స్కి. సో వాళ్ళు అంటే డాక్టర్స్, అంటే నథింగ్ బట్ డాక్టర్స్ అని మనం ప్రిఫర్ చేయొచ్చు, ఎందుకంటే వీళ్ళు ఫ్యూచర్ న్యూట్రిషనిస్ట్ అనమాట, డైటీషియన్స్. అంటే మనకు తెలిసి ఈ రోజుల్లో సెడెంటరీ లైఫ్లో ఎంత ఫుడ్ అనేది ఎంత ఇంపార్టెంట్ అయిపోయింది, ఏం తీసుకుంటే మనము వెయిట్ గెయిన్ చేయాలి, లేదు ఏ డైట్ తీసుకుంటే మనం వెయిట్ లాస్ అవ్వచ్చు, ఇవన్నీ కూడా మనకి ప్రాపర్ గైడెన్స్ ఇచ్చేది న్యూట్రిషనిస్ట్ అండి. వాళ్ళకు కూడా చాలా మంచి ఆపర్చునిటీస్ వెయిట్ చేస్తున్నాయి, ఎందుకంటే కార్పొరేట్ హాస్పిటల్స్ పెరిగిపోయాయి కానీ స్టాఫ్ రిక్వైర్మెంట్ చాలా తక్కువ ఉంది, ఐ మీన్ స్టాఫ్ రిక్రూటింగ్ చాలా తక్కువ ఉంది. సో
వీళ్ళకి కూడా చాలా మంచి ఆపర్చునిటీస్ ఉన్నాయి. దే కెన్ వర్క్ ఫర్ జూంబా సెంటర్స్, ఫిట్నెస్ ట్రైనింగ్ సెంటర్స్, అండ్ ఒక 4 ఇయర్స్ తర్వాత వాళ్ళు ఓన్ క్లినిక్ స్టార్ట్ చేసుకోవచ్చు కొన్ని రోజులు ప్రాక్టీస్ తర్వాత, పీజీ చేసిన తర్వాత. సో ఇలా అండి, అంటే ఒక్కొక్క కోర్స్ ఒక్కొక్క బ్యూటీ ఉంటుందన్నమాట. సో స్టూడెంట్ స్ట్రెంగ్త్ని బట్టి వాళ్ళు నెక్స్ట్ 3 ఇయర్స్లో వాళ్ళని వాళ్ళు ఎక్కడ చూసుకోవాలనుకుంటున్నారు దాన్ని బట్టి మనం కోర్స్ అనేది వాళ్ళకి సజెస్ట్ చేస్తూ ఉంటామండి. అయితే క్రాంతి గారు, సన్ ఇంటర్నేషనల్ ద్వారా ఎలాంటి ఇంటర్నేషనల్ ప్రాజెక్ట్స్ అందిస్తున్నారు, అలాగే అడ్మిషన్ ప్రాసెస్ ఎలా ఉంటుందండి? ఎస్ అండి, ఇంటర్నేషనల్ ప్రాజెక్ట్స్ అంటే చదువుకునేటప్పుడే మా దగ్గర ఏ కోర్స్ జాయిన్ అయినా కూడా ప్రతి స్టూడెంట్ ఇంటర్నేషనల్ స్టడీ టూర్కి వెళ్తారండి. అంటే వాళ్ళు ఫర్ ఎగ్జాంపుల్ డిగ్రీ స్టూడెంట్స్ అయితే 5th సెమిస్టర్లో వెళ్తారు, ఎంబీఏ స్టూడెంట్స్ అయితే 3rd సెమిస్టర్ ఫినిష్ చేసుకుని వెళ్తారు, అలాగే ఇంటర్మీడియట్ అంటే 5 ఇయర్స్ ఇంటిగ్రేటెడ్ ప్రోగ్రామ్ స్టూడెంట్స్ అనుకోండి, వాళ్ళు 4th సెమిస్టర్ అయిపోయిన తర్వాత వెళ్తూ ఉంటారు. సో ఇది ఎందుకు పెట్టామంటేనండి, మా దగ్గర చదివే ప్రతి స్టూడెంట్కి ఇంటర్నేషనల్ ఎక్స్పోజర్ అనేది చాలా ఇంపార్టెంట్ అని మేము ఫీల్ అవుతాం. సో ప్రతి ఏ బ్యాక్గ్రౌండ్ నుంచి వచ్చినా, అంటే రూరల్ బ్యాక్గ్రౌండ్ నుంచి వచ్చిన వాళ్ళకైతే అది ఇంకా చాలా హ్యాపీనెస్ని క్రియేట్ చేస్తుంది అనమాట. ఎందుకంటే రూరల్ బ్యాక్గ్రౌండ్ నుంచి వాళ్ళు సిటీకి వచ్చి చదువుకోవటమే చాలా వావ్ ఫీలింగ్ ఇస్తుంది. అలాంటిది మా బాబు మా పాప ఫారెన్ వెళ్ళొచ్చారు చదువుకునేటప్పుడే అనే ఫీలింగ్ మేము కళ్ళకి కట్టినట్టుగా చూసామండి. ఆ పేరెంట్స్ మాకు వచ్చి చెప్పినప్పుడు మా అబ్బాయి ఫ్లైట్ ఎక్కి వెళ్ళాడండి అని చాలా హ్యాపీగా ఫీల్ అవుతుంటారండి. అంటే ఇట్స్ నాట్ లైక్ ఏ ఎంటర్టైన్మెంట్ ఆర్ సంథింగ్ లైక్ దట్ అండి, ఇట్ ఇంక్లూడ్స్ ఇండస్ట్రీ విజిట్స్ ఆల్సో. సో రైట్ ఫ్రమ్ ద ఫ్లైట్ ఛార్జెస్, వీసా ఛార్జెస్, ఫుడ్ అకామిడేషన్, సైట్ సీయింగ్, ఎవ్రీథింగ్ వీ విల్ టేక్ కేర్ అండి. అలాగే ఒక ప్రొఫెసర్ ఫ్యాకల్టీ వాళ్ళతో పాటు ఉండి చాలా జాగ్రత్తగా రిటర్న్ తీసుకొస్తారు. అండ్ వీ హ్యావ్ ఇంటర్నేషనల్ ట్రైనింగ్ అండి, అంటే చదువుకునేటప్పుడే ఇంటర్నేషనల్ ట్రైనింగ్ కావాలి అనుకునే వాళ్ళకి మేము ప్రొవైడ్ చేస్తాము. అలాగే ఇంటర్నేషనల్ ఎక్స్చేంజ్ ప్రోగ్రామ్ అంటాం, అంటే 2 ఇయర్స్ డిగ్రీ మన దగ్గర చదువుకుంటారు, 1 ఇయర్ సింగపూర్లో చదువుకుంటారు. అంటే సింగపూర్లో 6 మంత్స్ అకాడమిక్స్ ఉంటాయి, 6 మంత్స్ ట్రైనింగ్ పీరియడ్ ఉంటుంది. అలాగే ఇంటర్నేషనల్ ప్లేస్మెంట్స్ అనమాట. ఇలా చాలా డిఫరెంట్ ఇంటర్నేషనల్ ప్రాజెక్ట్స్ మా దగ్గర ఉన్నాయి. ఇంటర్నేషనల్ ప్లేస్మెంట్స్ అయితే లాస్ట్ 1 ఇయర్లో మనం తీసుకుంటే 350+ మనం ఇంటర్న్షిప్స్ ఇప్పించామండి, ఐ మీన్ ప్లేస్మెంట్స్ ఇప్పించామండి యుఎస్కి. అలాగే మాల్దీవ్స్ ఏంటి, మారిషియస్ ఏంటి, కెనడా, ఆస్ట్రేలియా, ఇలా దుబాయ్, అన్ని కంట్రీస్లో కూడా మన స్టూడెంట్స్ ఇంటర్న్షిప్స్ సంపాదించి సక్సెస్ఫుల్గా నెలకి 75,000 నుంచి స్టార్ట్ చేస్తే 1.5-2 లక్షలు కూడా సంపాదించుకుంటున్నారండి. అయితే సన్ ఇంటర్నేషనల్ వాళ్ళు హాస్టల్ ఫెసిలిటీ కూడా ప్రొవైడ్ చేస్తారండి? ఎస్ అండి, బీచ్ క్యాంపస్లో అయితే విత్ ఇన్ ద క్యాంపస్ ప్రిమైసెస్లోనే బాయ్స్కి సెపరేట్, గర్ల్స్కి సెపరేట్ హాస్టల్స్ ఉన్నాయండి. మిగతా అన్ని క్యాంపసెస్కి కూడా చాలా నియర్ బై 1 కిలోమీటర్ 1.5 కిలోమీటర్ రేడియస్లోనే మనకి హాస్టల్ ఫెసిలిటీస్ ఉన్నాయండి. గర్ల్స్కి సెపరేట్ అండ్ బాయ్స్కి సెపరేట్ హాస్టల్స్ అండి. సో అక్కడ సీసీటీవీ మానిటరింగ్ ఉంటుంది. సో మీరు చాలా దూర ప్రాంతం నుంచి ఇక్కడ జాయిన్ చేయాలి అనుకునే పేరెంట్స్, మీరు అస్సలు కంగారు పడాల్సిన అవసరం లేదండి. క్లాస్లో మాకు 50-60 మెంబర్స్ని ఒక క్లాస్గా మేము డివైడ్ చేస్తాము. సో ప్రతి క్లాస్కి ఒక క్లాస్ టీచర్ని మేము అలాట్ చేస్తాం, మెంటార్స్ అంటాం అనమాట. సో ఆ మెంటార్స్ మీకు రెగ్యులర్గా కాంటాక్ట్లో ఉంటారు పేరెంట్స్కి. పిల్లలు కాలేజ్కి రాకపోయినా కూడా దే విల్ కాల్ అండ్ దే విల్ ఎంక్వైర్, మీకు ప్రతిదీ కూడా ఇన్ఫర్మేషన్ పాస్ చేస్తూ ఉంటారు. అంటే స్టూడెంట్స్ని అంత కేర్గా, ఇండివిజువల్గా ప్రతి ఒక్క స్టూడెంట్ని మానిటర్ చేయటం, వాళ్ళ బాగోగులు చూసుకోవటము, వాళ్ళకి సబ్జెక్ట్ రిలేటెడ్ డౌట్స్ ఉన్నా, లేదు వాళ్ళకి పర్సనల్ ఏదైనా చిన్న ప్రాబ్లం ఉన్నా కూడా వాళ్ళు ఒక అక్కలాగా, వాళ్ళొక అన్నలాగా, వాళ్ళని ఒక ఫ్రెండ్ లాగా, ఒక గైడ్, ఒక మెంటార్ లాగా వాళ్ళని చాలా జాగ్రత్తగా చూసుకుంటారండి. సో మీరు ఎక్కడో ఉన్నారు కదా, మా పిల్లలు ఇక్కడ చదువుకుంటున్నారు ఎలా ఉన్నారు అని మీరు బెంగ పెట్టుకోవాల్సిన అవసరం లేదండి. అలాగే ఈచ్ క్యాంపస్ హెడ్స్ కూడా చాలా దగ్గరగా మానిటర్ చేస్తూ ఉంటారండి, స్టూడెంట్స్తో ఇంటరాక్ట్ అవుతూ ఉంటారు, పేరెంట్స్ ఎవరైనా వచ్చినా కూడా ఇంటరాక్ట్ అవుతూ ఉంటారు. ఇది ఒక ఫ్యామిలీ కైండ్ ఆఫ్ ఎన్వైర్న్మెంట్ కాలేజ్లో ఉంటుందండి. సో మీరు డెఫినెట్గా అంటే ఏ దూర ప్రాంతం నుంచి వచ్చినా కూడా మీకు బెటర్ ఫెసిలిటీస్ అనేవి సన్ కాలేజ్ ప్రొవైడ్ చేస్తుంది. అయితే క్రాంతి గారు, మేనేజ్మెంట్ ట్రైనీస్ డీటెయిల్స్ కొంచెం చెప్తారా? ఎస్ అండి, మేనేజ్మెంట్ ట్రైనీ ప్రోగ్రామ్ అంటే నథింగ్ బట్ ఇంటర్న్షిప్స్ అనమాట. చాలామంది ఇప్పుడు మేము అడ్మిషన్ ప్రాసెస్
ఎలా ఉంటుంది అంటే డెఫినెట్గా స్టూడెంట్ పేరెంట్ ఇద్దరు కలిసి వస్తేనే అడ్మిషన్ ప్రాసెస్ అనేది స్టార్ట్ అవుతుంది. ఎందుకు, స్టూడెంట్కి నచ్చితే మీరు అడ్మిషన్ తీసి ఇచ్చేయచ్చు కదా, పేరెంట్ కూడా ఎందుకు రావాలి, మేము చాలా దూరంలో ఉంటాం, మా బాబుకి మా పాపకి నచ్చితే చాలు, మాకు అవసరం లేదు, వాళ్ళు హ్యాపీగా ఉంటే చాలు అంటే, లేదండి మా కర్క్యులం టోటలీ డిఫరెంట్. సో ఆ కర్క్యులం అనేది మీకు ఎక్స్ప్లెయిన్ చెయ్యాలి. అంటే చదువుకునేటప్పుడే జాబ్ చేస్తారు, అయ్యో ఎందుకండి చాలా అలసిపోతారు కదా, చదువుకుంటే చాలండి, మంచి మార్క్స్ వస్తే చాలండి, తర్వాత చూసుకుందాం జాబ్స్ అవన్నీ అంటారు. కానీ దాని ఇంపార్టెన్స్ మేము చెప్పిన తర్వాత వాళ్ళు సబ్జెక్ట్ పరంగా ఎలాంటి గ్రిప్ నేర్చుకుంటున్నారు, ఎంత నాలెడ్జ్ గెయిన్ చేస్తారు, దానివల్ల ఉపయోగాలు తెలుసుకున్న తర్వాత ఖచ్చితంగా పేరెంట్స్ అందరూ చాలా హ్యాపీగా ఫీల్ అవుతూ ఉంటారన్నమాట. సో ఇది మేనేజ్మెంట్ ట్రైనింగ్ ప్రోగ్రామ్ అండి. అంటే బీబీఏ చదివే స్టూడెంట్స్కి, అలాగే బీకామ్కి, హోటల్ మేనేజ్మెంట్ చదువుకున్న స్టూడెంట్స్ వీళ్ళందరికీ కూడా ఇంటర్న్షిప్స్ ఉంటాయి. అండ్ హోటల్ మేనేజ్మెంట్ స్టూడెంట్స్కి అయితే మనము సెకండ్ సెమిస్టర్ నుంచి ఈవినింగ్ పార్ట్ టైమ్స్ మనం ఎంకరేజ్ చేస్తాం. ఎందుకంటే డే మొత్తం వీళ్ళు జాబ్కి వెళ్ళిపోయారనుకోండి, కాలేజ్లో జరిగే ప్రాక్టికల్స్ అనేవి మిస్ అయిపోతారు. సో అది చాలా ఇంపార్టెంట్. అంటే వాళ్ళకి 4 సబ్జెక్ట్స్ ఉంటాయి కాబట్టి, సో ఆ ప్రాక్టికల్స్, 4 డిపార్ట్మెంట్ ప్రాక్టికల్స్ కూడా వాళ్ళు మిస్ అయితే, సో వాళ్ళ నాలెడ్జ్ అనేది మిస్ అవుతూ ఉంటారు కాబట్టి మేము ఈవినింగ్ పార్ట్ టైం జాబ్స్కి వాళ్ళని ఎంకరేజ్ చేస్తూ ఉంటామన్నమాట. అండ్ ఎంబీఏ స్టూడెంట్స్ కూడా మనం ఇంటర్న్షిప్ పంపిస్తామండి. యాక్చువల్గా సెకండ్ సెమిస్టర్ నుంచి మనకి ఇది ప్రాసెస్ అనేది స్టార్ట్ అవుతుంది ఎంబీఏ స్టూడెంట్స్కి. అంటే రెజ్యూమెస్ కలెక్ట్ చేసుకోవటము, వాళ్ళని ప్రాపర్గా గైడ్ చేయడము ఇలాంటివన్నీ ఉంటాయి. ఫైనల్గా సెకండ్ ఇయర్ వచ్చేసరికి వాళ్ళని ఇంటర్న్షిప్కి పంపిస్తామండి. సో దీస్ ఆర్ ద ప్రోగ్రామ్స్. ఎందుకంటే మా దగ్గర డెడికేటెడ్ ప్లేస్మెంట్ సెల్ ఉంది కాబట్టి ఇవన్నీ పాసిబుల్ అవుతున్నాయి అన్నమాట. అయితే క్రాంతి గారు, అడ్మిషన్ టైంలో ప్రీవియస్ స్టూడెంట్స్ ఎక్కడెక్కడ సెలెక్ట్ అయ్యారు, అలాగే ప్లేస్మెంట్స్ ఎక్కడెక్కడ వచ్చాయి అనే డీటెయిల్స్ మీరు చెప్తారా స్టూడెంట్స్ కానీ పేరెంట్స్కి కానీ? తప్పకుండా అండి. ఇప్పుడు కూడా మీరు చెక్ చేయొచ్చండి కావాలంటే sun.edu.in www.sun.edu.inకి మీరు వెళ్తే ఆన్లైన్లో బ్రోచర్ దగ్గర నుంచి స్టార్ట్ చేస్తే మా స్టూడెంట్స్, మా ఓల్డ్ స్టూడెంట్స్ ఎక్కడెక్కడ వర్క్ చేస్తున్నారు, ఏ కంట్రీలో ఉన్నారు, ఏ కంపెనీలో చేస్తున్నారు, మేము 150+ కంపెనీస్తో మేము టైఅప్ అయి ఉన్నాము, ఆ డీటెయిల్స్ అంటే ఈచ్ అండ్ ఎవ్రీథింగ్ మీరు ఆ వెబ్సైట్లో మీరు చెక్ చేయొచ్చు. లేదు మీరు ఆన్లైన్లోనే అడ్మిషన్ తీసుకోవాలంటే కూడా ఆ వెబ్సైట్ మీకు డెఫినెట్గా హెల్ప్ అవుతుంది. లేదు మీరు పర్సనల్గా క్యాంపస్కి రావాలి, చూడాలి, మా అందరితో మాట్లాడాలి అనుకుంటే డెఫినెట్గా యు ఆర్ వెల్కమ్ అండి. సో మీ నియర్ బై బ్రాంచెస్ ఒకసారి కాల్ చేస్తే మీకు నియర్ బై బ్రాంచ్ ఏదో కౌన్సిలింగ్ టీమ్ సజెస్ట్ చేస్తుంది. ఒకసారి అక్కడికి వెళ్తే మీకు కెరీర్ గైడెన్స్ అనేది లభిస్తుందండి. అలాగే అక్కడ ఉన్న బ్రాంచ్ హెడ్స్తో మీరు మా ఒక ఇంటర్వ్యూ ఫేస్ చేయాల్సి ఉంటుంది. చేస్తే కనుక మీకు అడ్మిషన్ దొరికినట్టే. రైట్, థ్యాంక్ యూ క్రాంతి గారు. ఇది ఇవాళ ఇస్సాన్ ఇంటర్నేషనల్ వారి ప్రత్యేక కార్యక్రమం. కీప్ వాచింగ్ మహా న్యూస్.